আচ্ছা, তোঁয়ারা আঁর লাই দোয়া গরিবে, গ্লাস মার্কাত ভোট দিবে। আইয়ুন্নে চট্টগ্রাম সিটি কর্পোরেশন নির্বাচনত সংরক্ষিত মহিলা আসন 3-র 7 নম্বর পশ্চিম ষোলশহর ও 8 নম্বর শোলকবহর ওয়ার্ডত ভোটত জয়ী অই কাউন্সিলর অই চমক দেহাইতো চার গ্লাস প্রতীক লই কাউন্সিলর প্রার্থী জিন্নাতুন্নেসা জিনু। অনারার হাছে 27 তারিখ ভোট কেন্দ্রত যাইবেন, আর উগ্গো গ্লাস মার্কাত ভোট দিবেন। জানুয়ারি 22 তারিখ শুক্রবার বিকালে শোলকবহর এলাকাত প্রচারণাকালে এ হতা হইয়্যে এই মহিলা কাউন্সিলর প্রার্থী। প্রচারণা ভালোই চলের। আঁই আশাবাদী যে আঁই 100% আশাবাদী, আঁই এই এলাকাত বিপুল ভোটে জয়লাভ গইজ্জুম। কিল্লা এলাকার মানুষ আঁরে বেক্কুনে ফছন্দ গরে, বেক্কুনে হদ্দে আঁরা সকাল সকাল যুদি ভোট দিত ফারি, তইলে ইনশাল্লাহ অনে বিপুল ভোটে জয়লাভ গরিবেন। কিল্লা অনে এলাকার মাইয়াফোয়া, অনে এলাকাল্লা হাজ গইজ্জুন, ভবিষ্যতে আঁরাল্লা হাজ গরিবেন। মা বইন অক্কলল্লাই আঁই হইয়ুম দে, বেক্কুন মা বইন অক্কল নিরীহ, যারা নিরীহ আছে, আঁর প্রথম পদক্ষেপ অইয়ে দে, ইতারাল্লা হাজ গইজ্জুম, ইতারার ফাশে থাইক্কুম, সুখে দুঃখে ইতারার খোঁজ খবর লইয়ুম এবং প্রতিনিয়ত রাইতে দিনে যহন আঁরে ডাকিবো, সুখে দুঃখে ইতারা আঁরে ফাইবো। প্রচারণার সমত কাউন্সিলর প্রার্থী জিন্নাতুন্নেসা জিনুর সমর্থক ও শুভাকাঙ্ক্ষী অল উপস্থিত আছিল। তে গ্লাস মার্কা লইনে এই এলাকাত ভোট চাইবাল্লাই অনারার হাছে আইস্যে, অনারা বেক্কুনে অনারার মূল্যবান ভোট দি তেরে জয়যুক্ত গরিয়েনে আগামী দিন যাতে আঁরা শোলকবহর 8 নম্বর ওয়ার্ডত জনগণর সেবা গরিত ফারে এই সুযোগ দিবেন। Desk news, C plus TV.